Haino hai Bangladesh ni chaya lama twi khe bera basawi phainai hasteni khoroksa borokno arrest khlaikha Kodamtola thanani Tarakpur amchaini BSF jawan rok. Bini mung Probir Das, tongthai Kurti Kodamtola constituency amchaio. Paithago Probir Das no Kodamtola thanani police ni yago yapharwi rwkha BSF jawan rok. আমি কদমতলাতে আছি, চুপচাপ আছি। Patimungo sai mankha, 4 sal aichugo Bangladesh ni bera usrebwi hasteo phaiwi tongmani Kurti Kodamtola constituency Rajnagar amchaini Probir Das. Abo hai jorao no duty o tongnai BSF jawan rok bono romwi tubui phaikha Tarakpur BOP camp o. Aboni yagulo 4 sal sarigo BSF jawan rok Kodamtola thanani police ni yago yapharwi rwkha Probir Das no. Aboni yagulo naitugwi bini yago mankha rangchakni manwi khwnwi mobile phone no khobwi Bangladesh tei Bharat hani cash rang. Aboni yagulo patimungno twiwi kok swngphrwngjakmani yagulo Probir Das sakha, 2016 bisio bini buma thwimani yagulo bumani rangchak rijak twiwi bwtasong bai kok banglaiwi nokni ongkhorwi thangmani hwnwi. Aboni ulo Bangladesh ni Sylhet hangkorni Mijai Colony amchaini Kutumiyani nogo bara tongwi samung khlaiwi tongmani hwnwi. কাল রাতে বিএসএফ, আমাদের যে পিয়ারাছড়া বিওপি আছে 97, তো তারা তাদের পেট্রোলিং করছিল তাদের আরও এরিয়ার মধ্যে। তো পেট্রোলিংয়ের সময় তারা দেখতে পায় যে একটা লোক বাংলাদেশের সাইড থেকে ইলিগালি ইন্ডিয়ার মধ্যে প্রবেশ করার চেষ্টা করছে। যথারীতি তারা ওই লোকটাকে ডিটেন করে এবং তার কাছে কিছু বাংলাদেশি কারেন্সি এবং কিছু গোল্ডেন অর্নামেন্ট পাওয়া যায়। এবং জিজ্ঞাসাবাদে সে তার নাম জানায় যে তার নাম প্রবীর দাস, বাবার নাম পুলিন দাস, বাড়ি আমাদের কদমতলা এরিয়ায় মধ্যরাজনগর। তো যথারীতি সে ইলিগালি ভারতবর্ষে প্রবেশ করছিল, তো আমাদের কাছে হ্যান্ড ওভার করেছে। এখন আমরা একটা তার এগেনস্টে সেকশন 3 আইপিপি অ্যাক্টে একটা কেস নিচ্ছি এবং আগামীকালকে তাকে কোর্টে ফরওয়ার্ড করা হবে। অ্যাকচুয়ালি সে কি ভারতীয় নাগরিক? হ্যাঁ, অ্যাকচুয়ালি সে ভারতীয় নাগরিকই, তার কাছে ভোটার আইডি এবং আধার কার্ড আছে, কিন্তু সে ইলিগালি বাংলাদেশে গিয়েছিল এবং ইলিগালি আবার ফিরে আসছিল, তার কাছে বৈধ কোনো ডকুমেন্টস নেই। প্রবীর দাস। বাড়ি কই তোমার? তারাপুর। রাস্তা থেকে। বাংলাদেশি টাকা কত? টাকা মনে হয় 2.5 লাখ উপরে। বাংলাদেশি টাকা? আর ইন্ডিয়ান টাকা কত? ইন্ডিয়ান কত? 500 কত টাকা। আর সোনা দানা কেমন আনছো? না, এটা আমার মা। সোনার বিস্কুট নি না গয়না? গয়না, এটা বানানো গয়না। বানানো গয়না? আগে বানাইয়া নিছিলাম, ওগুন নিছিলাম গিয়া না হইয়া পরে মা মরার পরে গেছি, শ্রাদ্ধর পরে গেছি সময়, ওগুলা নিয়ে গেছিলাম। এটা আমারও, মা মরার পরে আমার আতো আছে। তোমার কাছে আসলো, মা মারা যাওয়ার পরে বাংলাদেশ গেছলায় গিয়া? হ্যাঁ, গেছিলাম। কত বছর থাকছো বাংলাদেশ? 8 বছর। সেখানে কিতা করতায়? ছোট কাম কাজ করছি, পাথরের কাজ, সিমেন্টের কাজ, রামদার কাজ, যখন যেটা পাইছি করছি। বাংলাদেশ কোন জায়গা থাকতায়? মিজাই আঙ্গাল। হ্যাঁ? মিজাই আঙ্গাল। মিজাই আঙ্গাল। তখন আই গেলা কেনে? সিলেট, বাংলাদেশ? সিলেট। সিলেট। তখন বাংলাদেশ থেকে আইছো কেনে? আইছি আমি অসুস্থ আসলাম, অসুস্থ থাকার কারণে আমি আজকে 6 মাস ধরে বাড়িতে আইতাম আইতাম খালি কইরাম, ফোন দিরাম, ইতা কররাম, ইতা কররাম। কইছেন, ভাইয়ে কইছেন যে বড় জন যে তুই তোর পারলে আয়, আমি না আইয়া নিতে পারতাম না। ও কালকে পরশু দিন বারইয়া রিস্ক লইয়া, আমার আইয়া দেখি যে তার উপরে আইয়া উধার গেলাম। কোন বর্ডার দিয়া ঢুকছো? কোন জায়গা দিয়া? এই সাইড হইছে ফসিলপুর, আর এই সাইড হইছে মন্টিকি। মন্টিকি দিয়া ঢুকছো? তোমার এই সঙ্গে কেউ আসলো নি? একা আইছো? তোমার বিয়া শাদী করছো না? এখানে কে কে আছে তোমার? তিন ভাই, আর দুই ভাই বউ বাকি যাবে। আছে। তারার নাম কিতা? প্রণব দাস, রবি দাস। এখানে কোন জায়গা তাদের বাড়ি? তারাপুর। টেকা তো পাইতাম। पैसा नहीं मिलेगा उसको। सामान मिल जाएगा, लेकिन पैसा नहीं मिलेगा। इंडिया करेंसी मिल जाएगा मुझे। ये इंडिया करेंसी मिल जाएगा। India currency. Abo hai kheno kok swngphningmani yagulo Probir Das teibo sakha, aswk dakti hasteo kiphil glak khamung hwnwi, phiyaba Bangladesh o tong kwchang kwrwi wngma bai hasteo kiphilwi phainani nangkha hwnwi. Bureau Report, Chini Khorang.